أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުން، އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހެއްގެ ޢަޞުރު ނަމާދަށްފަހުގަ މި މިސްކިތުގަ ކުރިއަށް މި ގެންދަނީ ނަރަކަ، އެއީ މައިގަނޑު މައުޟޫޢެއް ގޮތުގަ ބަލައިގެން. މިއަދުވެސް އަޅުގަނޑުމެން ނަރަކަޔާ ގުޅުން ހުރި މައުޟޫޢަކަށް ޖެހިލާނަން. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ވެފަ މިއޮތީ ނަރަކަ އެބަޔަކާގެން ފުރަތަމަ އަނދާގަންނަ ބަޔަކީ ކޮބައިތޯ؟ އެއީ ތިން ޖަމާޢަތެއްގެ ނުވަތަ ތިން ބާވަތެއްގެ މީހުން ކަމަށް އައިސްފަވޭ. ލޮބެތި އަޚުންނޭ، ނިކަން ފިކުރު ކޮށްލަމާ ހިންގަވާ. މިއަދުގެ މި ވާހަކަ އަޅުގަނޑުމެން އަޑު އަހާލަން ވާނީ ކަންފަތުން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން މި ވާހަކަ އަޑުއަހަން ވާނީ ހިތުން. އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކާ، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ ދަރުމަޔާ ޘަވާބު އަޅުގަނޑުމެންނަށް ލިބުން ބިނާވެގެން ވަނީ އަޅުގަނޑުމެންގެ ނިޔަތުގެ މައްޗަށް. ފަހަރުގަ އަޅުގަނޑުމެން ކުރާ ޢަމަލަކީ އޭގެ ސަބަބުން އެއީ ކިތަންމެ ހެޔޮ ޢަމަލެއް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ނަރަކަ ދެކެން ޖެހިދާނެ ޢަމަލެއް. ބައްލަވާ އިނގޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ކަލާމްފުޅު ކީރިތި ޤުރުއާން އޭނަގެ ރީތި އަޑުން ފުރިހަމަ މަޚްރަޖުން މީސްތަކުންގެ ހިތްތަކަށް އަސަރު ކުރުވާ، ޝައުގުވެރި ކުރުވާ ފަދަ ގޮތަކަށް ކިޔަވަމުން ގެންދާ، އޭނާގެ ޢިލްމު މީސްތަކުންނަށް ފޯރުކޮށްދެމުންދާ، އޭނާގެ ކުޅަދާނަކަމާ، ޢިލްމުވެރިކަމާ، ބަލާޣަތްތެރިކަމަށްޓަކާ މީސްތަކުން އެމީހަކާ މެދުގަ ރުހިފާވާ، އަދި އެމީހެއްގެ ޢިލްމުވެރިކަމާ، އޭނާގެ ޤުރުއާން ކިޔެވުމަށް އަހުލުވެރިކަމަށްޓަކާ މީސްތަކުން އެކަމަށް އޭނަޔަށް ބަލާގެންފާވާ މީހަކު މިސްކިތަށް އަރާފިކަމަށްވާނަމަ، އެންމެންގެ އިމާމެއް ގޮތުގަ އޭނާ އިސްކުރޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ފަދައިން، يؤم القوم أقرأهم لكتاب الله. މީސްތަކުންގެ އިމާމެއް ގޮތުގަ ހަދާށޭ އެބައިމީހުންގެ ތެރެއިން ﷲ ގެ ފޮތަށް އެންމެ އަހުލުވެރިކަން ބޮޑު، އެފޮތް އެންމެ ރިވެތި ގޮތުގަ ކިޔަވާ މީހާ. އޭނާ ކިޔަވާ ހިނދު އޭނާގެ ފަހަތުގަ ތިބޭ މީސްތަކުން އަސަރުކޮށްގެން އެބައިމީހުން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން އެބައިމީހުންގެ ހިތްތަކަށް އުފާ ލިބިގަންނަމުންދޭ. وإذا تليت عليهم آياته زادتهم إيمانا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތައް އެބައިމީހުންގެ މައްޗަށް ކިޔަވައިދެވޭ ހިނދު އެބައިމީހުންގެ އީމާންތެރިކަން އިތުރުވެގެންދޭ. މީސްތަކުން އެމީހާ ބަލާގެންފާވަނީ އެމީހުންގެ ހުރިހާ ކަމެއްގެ ތެރޭގަ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވަނީ، إن من إجلال الله إكرام ذي الشيبة المسلم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން މަތިވެރި ކުރުމުގެ ތެރޭގައި ހިމެނެނީ ޢުމުރުން ދުވަސްވެ ބޮލާ ތުނބުޅީގަ ނޫރަ ޖަހާފާވާ މުސްލިމް މީހާޔަށް ކަރާމާތްތެރިކޮށް ހިތުން. وحامل القرآن غير الغالي فيه والجافي عنه. އަދި ކީރިތި ޤުރުއާން ހިތުދަސްކޮށް އެ ޤުރުއާނުގެ ޢިލްމު އުފުލަމުންދާ، އެ ޤުރުއާނުގެ ޢިލްމަށް ޢަމަލު ކުރާތަން އަޅުގަނޑުމެންނަށް ފެންނަ، އެ ޤުރުއާން ފުރިހަމަ ގޮތުގަ މީސްތަކުންނާ ހަމަޔަށް ގެނެސްދެމުންދާ މީހާޔަށް. وإكرام ذي السلطان المقسط، އަދި ޢަދުލަށް ޙުކުމް ކުރާ، ޙައްޤަށް ޙުކުމް ކުރާ ވެރިޔާޔަށް ކަރާމާތްތެރިކޮށް ނުވަތަ މާތްކޮށް ހިތުން ހިމެނެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަވެރިކަން މަތިވެރި ކުރުމުގެ ތެރޭގެ. އެހެންވެ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އޭނާގެ ޢިލްމުވެރިކަމާ، ޤުރުއާނަށް އަހުލުވެރިކަމާ، އޭނާގެ ކިޔެވުމުގެ ފުރިހަމަކަމަށްޓަކާ މީސްތަކުން އޭނާޔާ މެދުގަ ނުހަނު ރުހުން ލިބިފާވަނީ. ހަމަ އެފަދައިން އޭނާގެ ދުނިޔޭގެ ޙަޔާތުގަ އެކި އެކި ޤުރުއާން މުބާރާތްތަކުގެ ފަނޑިޔާރުކަން ކުރުމަށް އެކި ރަށްރަށަށް އެކި ހިސާބުތަކަށް ދުނިޔެ ކަންކޮޅުތަކަށް އޭނާ ގެންދެވޭ. އެކި މުބާރާތްތަކުގަ ކިޔެވުމަށް އޭނާ ގެންދެވުމުން ދިޔަ. އޭނާ މަރުވެގެން ދިޔައިރު އޭނާ ދޫކޮށްފާ ދިޔަ ރެކޯޑިންތަކާ ޤުރުއާން ކިޔެވުމުގެ ފުރިހަމަކަމުން އެހެން މީހުން އެ ޤުރުއާން އަޑުއަހާ އުނގެނެމުން ދިޔަ މީހެއް. އެމީހާ ދުނިޔެ ދޫކޮށް ހިނގައްޖެ. މީސްތަކުންގެ ތެރޭގަ ވަނީ އޭނަޔާ މެދުގަ ރުހުން. މީސްތަކުން ދަނީ އޭނަޔަށް ތަޢުރީފް ކުރަމުން، އޭނަގެ ޒާހިދުކަމާ އަޅުވެރިކަމަށްޓަކާ. އަނެއް މީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ގުނަ މުދާ އެމީހަކަށް މިންވަރު ކުރައްވާ ދެއްވަވާފައިވާ މީހެއް. ފަޤީރުންނާ މިސްކީނުންނާ ޙާލުގަ ޖެހިފައިވާ މީހުންނަށް އޭނާ ވަރަށް ދީލަތިކަމާއެކު ހޭދަކުރަމުންދޭ. ބޭސްފަރުވާ ބޭނުންވާ މީހުންނަށް އޭނާ އެކަން ފޯރުކޮށްދެމުންދޭ. ކިޔަވަން ބޭނުންވާ ކުދިންނަށް އެކަމުގެ މަގު ތަނަވަސްކޮށްދެމުން ދިޔަ. އޭނާ މިސްކިތްތައް ބިނާކޮށް ދެމިހުންނަނިވި ޞަދަޤާތްތަކެއް ކުރަމުން ދިޔަ. މީސްތަކުން އޭނާގެ ދީލަތިކަމަށްޓަކާ ތަޢުރީފް ކުރަމުން ދިޔަ. އެންމެން އޭނާގެ އެ ޢަމަލު ބަލައިގަނެ، އޭނާ ދުނިޔެ ދޫކޮށް ދިޔައީ، އޭނާ ދޫކޮށްފަ ދިޔަ ދެމި ދެމި ހުރި ޞަދަޤާތްތައް ދޫކޮށްފަ، އެތަކެތި އަދިވެސް ދެމި ދެމި މީސްތަކުންނަށް މަންފާ ކުރާ ގޮތުގަ އެބަހުރި. އޭނަޔާ މެދު މީސްތަކުން ދެކެމުން އައީ ރަނގަޅު ހެޔޮ ލަފާ މީހެއް ގޮތުގަ. ހީވާގި ކެރޭ މުޖާހިދެއް، ހަނގުރާމާގެ މައިދާންތަކަށް ޝައުގުވެރިކަން ބޮޑު، ޢަދުއްވުންގެ ކުރިމަތީގަ ކުޅަދާނަކަން ދައްކަމުން ދިޔަ، ރުކުރުވާލައިފައިވާ ސަފްތަކުގެ ކުރިމަތިން އޭނަގެ ކުޅަދާނަކަން ދައްކަމުން ދިޔަ މުޖާހިދެއް. އެފަދަ މަތިވެރިކަން އޭނާ މީސްތަކުންނަށް ދައްކާފަ ވަނީ މީސްތަކުން ހައިރާން ކުރުވާ ފަދަ ގޮތަކަށް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއްގަ އައިސްފައިވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އައި މީހަކު އައިސް ދެންނެވި، ތިމަންނަ ޖިހާދަށް ނުގޮސް، ޖިހާދު ކުރުން ފަދަ މަތިވެރިކަމެއް ހޯދާނީ ކިހިނެއް ހެއްޔޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ތިބާޔަށް ނަމާދު ކުރުންމަތީ ދެމި ހުރެވިދާނެހޭ ހުއްޓާލުމެއްނެތި؟ ނަމާދު ކުރުންމަތީގަ މެދުކެނޑުމެއްނެތި ހުރެވިދާނެހޭ؟ އަދި ރޯދަ ވިއްލުމެއްނެތި ތިބާޔަށް ރޯދަ ހިފުންމަތީގަ ދެމި ހުރެވިދާނެ ހެއްޔޭ؟ އެހިނދު އޭނާ ދެންނެވިއޭ، ތިމަން މީ ތިކަންކަމަށް އެންމެ ނިކަމެތިވެގެންވާ މީހާއޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، فوالذي نفسي بيده لو طوقت ذلك ما بلغت المجاهدين في سبيل الله. ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، ތިމަން ކަލޭގެފާނުގެ ފުރާނަފުޅު އެ އިލާހުގެ އަތްޕުޅުގެ ދަށުގައިވާ އިލާހު ގަންދެއްވާ ހުވާ ކުރައްވާ ޙަދީޘް ކުރައްވަމޭ، ތިބާޔަށް އެކަމަށް ކުޅަދާނަ ވިނަމަވެސް، މާނައަކީ ނަމާދު ކުރަން ފެށިގޮތަށް ހުއްޓާ ނުލުމާ، ރޯދަ ހިފަން ފެށިގޮތަށް ވިއްލާ ނުލާ ހުރުމަށް ކުޅަދާނަ ވި ކަމުގަ ވިޔަސް، މުޖާހިދުން ﷲގެ މަގުގަ އެކުރާ ޖިހާދާ އެއްހަމަވެގެން ނުދާނެތި. ކޮންމެއަކަސް ހަނގުރާމާގެ މައިދާނުގަ އަޅުގަނޑުމެން އެމީހެއްގެ ވާހަކަ ދައްކަމުން މިއައި ކެރޭ ހީވާގި މުޖާހިދެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކުނު މީހާ ކާފަރުންގެ އަތްތަކުން ޝަހީދުވެއްޖެ. ތިން މީހެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެއްކީ. މީ އަޅުގަނޑުމެން މީން ކޮންމެ ޢަމަލެއްގެ ވާހަކަ އަޑުއަހައިފި ކަމަށްވާނަމަ، އެމީހެއްގެ ހެޔޮކަމާ މެދުގަ އަޅުގަނޑުމެން ޝައްކު ނުކުރާނެ ތިން ފަރާތެއް. މިފަދަ ތިން މީހުންގެ ވާހަކަ ލޮބުވެތި އަޚުންނޭ އަޑުއައްސަވާ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން އައިސްފަ ވަނީ، މާނައަކީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް. ޝުފައްޔުލް އަޞްބަޙީ ކިޔާ ތާބިޢީ ބޭކަލެއް މަދީނާއަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނު ވިދާޅުވަނީ، މަދީނާއަށް ވެދެވަޑައިގެންނެވިއިރުގަ، މަދީނާގެ މިސްކިތްކޮޅުގަ، މަސްޖިދުއް ނަބަވީގަ މީސްތަކުން ބޭކަލެއްގެ ކައިރިއަށް ޖަމާވެގެން އުޅޭތަން ތިމަން ދުށީމޭ. އެހިނދު ތިމަން ސުވާލު ކުރީމޭ، އެއީ ކޮން ބޭކަލެއްހޭ މީސްތަކުން އެހާ ފޯރިއެއްގަ އެބޭކަލަކު ވަށާލައިގެން އެ އުޅެނީ؟ އެހިނދުގަ ދެންނެވުނޭ އެއީ އަބޫ ހުރައިރާއޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކަށްވެސް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެނގިވަޑައިގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެކުވެރިޔާ، އެކަލޭގެފާނުގެ މަތިވެރި ޞަޙާބީ، راوية الإسلام، އިސްލާމް ދީނުގެ ރާވީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެންމެ ގިނަ ޙަދީޘް ރިވާ ކުރެއްވި ރާވީ. އެކަލޭގެފާނުގެ އަރިހުގަ އެކަލޭގެފާނު ވަށާލައިގެން މީސްތަކުން އެކަލޭގެފާނުގެ ޢިލްމުން ޢިލްމު ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ މަންޒަރު ޝުފައްޔަށް ފެނިވަޑައިގެންނެވި. ތިމަން އެކަލޭގެފާނާ ކައިރިއަށް ޖެހިވަޑައިގެންނެވީމު. އެކަލޭގެފާނުގެ ވަރަށް ކައިރީގަ ތިމެން އިށީނދެ ދަންނަވައިފީމެ. އޭރު އެކަލޭގެފާނު ގެންދަވަނީ މީސްތަކުންނަށް ޙަދީޘް އުނގަންނަވައި ދެއްވަމުން. ތިމަން ދެންނެވީމެ، أنشدك الله بحق وبحق. ﷲ އަށްޓަކާ، ﷲ ގެ ޙައްޤުގަ ޙައްޤަކަށް އެދި މި ދަންނަވަނީއޭ. لما حدثتني حديثا سمعته من رسول الله صلى الله عليه وسلم. ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އަޑުއެއްސެވި ޙަދީޘެއް ތިމަން ކަލޭގެފާނަށް ކިޔާ ނުދެއްވާނަމުތޯ؟ عقلته وعلمته. ކަލޭގެފާނު އެ ޙަދީޘް ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވި އަދި އެނގިވަޑައިގަންނަވާ ޙަދީޘެއް ތިމަންނަ އުނގަންނަވައި ދެއްވާށޭ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ކަންފަތްތަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ސިކުނޑިތައް، އަޅުގަނޑުމެންގެ ހިތްތައް މި ޙަދީޘް އަޑުއެއްސެވުމަށް ތައްޔާރު ކުރައްވާ. فقال أبو هريرة رضي الله عنه، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أفعل، ތިމަން ކަލޭގެފާނު އެކަން ކޮށްދެއްވާ ހުށީމެ. لأحدثنك حديثا حدثنيه رسول الله صلى الله عليه وسلم عقلته وعلمته. ތިމަން ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ޙަދީޘް ކޮށްދެއްވެވި، ބަޔާން ކޮށްދެއްވި ބަސްފުޅެއް އުނގަންނަވައި ދެއްވާނަމޭ، ތިމަން ރަނގަޅަށް ހިތުދަސް ކުރައްވާ އެ ޙަދީޘް ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވި. ثم نشغ أبو هريرة نشغة. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މާ ނޭވާފުޅެއް ލައްވަވާ އެކަލޭގެފާނު ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންފި. ރަޟިޔަﷲ ޢަންހު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއް ބަޔާންކޮށްދެއްވުމަށްޓަކާ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މަސައްކަތް ކުރައްވާ އެކަލޭގެފާނަށް ޙަދީޘްފުޅުގަ ވާ އެއްޗެއް ވިސްނިވަޑައިގެން ވިދާޅުވުމުގެ ކުރީގަ ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންނެވި. فمكث قليلا، ވަގުތުކޮޅެއް ވަންދެން އެކަލޭގެފާނު ހިމޭންވެ އޮންނެވި. ثم أفاق، އެއަށްފަހު ހޭފުޅު އެރުއްވި. فقال لأحدثنك حديثا حدثنيه رسول الله صلى الله عليه وسلم في هذا البيت ما معنا أحد غيري وغيره. ތިމަން ކަލޭގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިގެކޮޅުގަ މަސްޖިދުއް ނަބަވީގަ އިންނަވާ ޙަދީޘް ކުރެއްވި ޙަދީޘެއް ވިދާޅުވެ ދެއްވާ ހުށީމެ. އެ ޙަދީޘް ޙަދީޘް ކުރެއްވިއިރު ތިމަން ކަލޭގެފާނާ އެކަލޭގެފާނު ފިޔަވާ އެހެން ފަރާތެއް ނުވޭ. ثم نشغ أبو هريرة نشغة أخرى. އަނެއްކާވެސް އެކަލޭގެފާނު މާ ނޭވާފުޅެއް ލެއްވުމާއެކު އެކަލޭގެފާނު ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންފި، ރަޟިޔަﷲ ޢަންހު. ثم أفاق فمسح وجهه. އެކަލޭގެފާނު ހޭފުޅު އެރުމާއެކު މޫނުފުޅުގަ އަތްޕުޅުން ފިރުމާލައްވަމުން ގެންދިޔަފަ. فقال، އެއަށްފަހު ވިދާޅުވި، لأحدثنك حديثا حدثنيه رسول الله صلى الله عليه وسلم وأنا وهو في هذا البيت ما معنا أحد غيري وغيره. ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިގެކޮޅުގަ ތިމަން ކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވި ޙަދީޘެއް ތިބާޔަށް އުނގަންނަވާ ދެއްވަވާ ހުށީމޭ. ތިމަން ކަލޭގެފާނާ އެކަލޭގެފާނު އެހެން މީހަކު އޭރު ނުވޭ. ثم نشغ أبو هريرة نشغة أخرى. އަނެއްކާވެސް އެކަލޭގެފާނު މާ ނޭވާފުޅެއް ލައްވާ ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންނެވި. رضي الله عنه وأرضاه. ثم أفاق فمسح وجهه. އެއަށްފަހު އެކަލޭގެފާނު އަނެއްކާވެސް ހޭފުޅު އެރުމާއެކު މޫނުފުޅުގަ އަތްޕުޅުން ފިރުމާލައްވަވާ ވިދާޅުވި، أفعل، ތިމަން ކަލޭގެފާނު އެކަން ކުރައްވާ ހުށީމެ. لأحدثنك حديثا حدثنيه رسول الله صلى الله عليه وسلم وأنا معه في هذا البيت ما معه أحد غيري وغيره. ތިމަން ކަލޭގެފާނު މިގެކޮޅުގަ ހުންނަވަނިކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ޙަދީޘް ބަސްފުޅެކޭ. ތިމަން ކަލޭގެފާނާ އެކަލޭގެފާނު ފިޔަވާ އެހެން ބޭކަލަކު ނުވޭ. ثم نشغ أبو هريرة رضي الله عنه نشغة شديدة. އެއަށްވުރެ ބޮޑަށް، އެއަށްވުރެ ވަރުގަދައަށް އެކަލޭގެފާނު މާނޭވާފުޅެއް ލައްވަވާ އެކަލޭގެފާނު ވެއްޓިވަޑައިގެންނެވިއޭ. ثم مال خارا على وجهه فأسندته علي طويلا ثم أفاق. ދެން ޝުފައިޢު ވިދާޅުވަނީ، ތިމަން އެކަލޭގެފާނު ނަންގަވާ ތިމަންގެ ހަށިކޮޅާ ލަފިކޮށްލާގެން ބޭންދެވީމޭ. ވަގުތުތަކެއް ވަންދެން އެކަލޭގެފާނު ހޭފުޅު ނެތިފާ އޮންނަވާފަ، ހޭފުޅު އެރުމާއެކު ވިދާޅުވި. حدثني رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ. أن الله تبارك وتعالى إذا كان يوم القيامة ينزل إلى العباد ليقضي بينهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އަޅުތަކުންގެ ކައިރިއަށް ފައިބާވޮޑިގަންނަވާނެތޭ، އެބައިމީހުންގެ މެދުގަ ޙުކުމް ކުރެއްވުމަށްޓަކާ. وكل أمة جاثية، ހުރިހާ އުއްމަތްތަކުގެ އަހުލުވެރިން ވާނީ އެކަމަށްޓަކާ ޙާޒިރު ކުރެވިފަ. فأول من يدعو به رجل جمع القرآن، ފުރަތަމަ ގޮވާލެވޭ މީހަކީ ޤުރުއާން ޖަމާކޮށްފާވާ މީހެކޭ. ޤުރުއާން ހިތްދަސްކޮށް، އެ ޤުރުއާން ރީތިކޮށް ކިޔަވާ އެހެން މީހުންނަށް އުނގަންނައިދީ އުޅުނު މީހެކޭ. ورجل قتل في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރަން ނިކުމެ އުޅެނިކޮށް ޤަތުލުވީ މީހެކޭ، ދެވަނަ މީހަކަށް. ورجل كثير المال، ގިނަ އަދަދެއްގެ މުދާ އޭނަޔަށް ދެއްވުނު މީހެކޭ ދެން ގެނެވެނީ. މި ތިން މީހުން ގެނެވޭ. فيقول الله للقارئ، ޤުރުއާން ކިޔަވާ އުޅުނު މީހާޔަށް، ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން ޢިލްމުވެރިޔާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވައި، ألم أعلمك ما أنزلت على رسولي، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ބާވާލެއްވި ފޮތް ތިބާޔަށް ތިމަން އިލާހު އުނގަންނަވާ ނުދެއްވަމު ހެއްޔޭ؟ قال بلى يا رب، އޭނަ ދަންނަވޭ، އަދި ކިޔެންހޭ އިބަ އިލާހު މިއަޅާޔަށް އިބަ އިލާހުގެ ނަބިއްޔާގެ މައްޗަށް ބާވާލެއްވި ފޮތް އުނގަންނަވާ ދެއްވި. فقال، ﷲ ވަޙީ ކުރެއްވިއޭ، فماذا عملت فيما علمت؟ ތިބާޔަށް އުނގަންނަވާ ދެވުނު އެއްޗަކަށް ތިބާ ކުރީ ކޮން ޢަމަލެއް ހެއްޔޭ؟ قال، އޭނާ ދަންނަވޭ، كنت أقوم به آناء الليل وآناء النهار، ތިމަންނަ އެ ޤުރުއާން ކިޔެވުމުގަ ރޭގަނޑާ ދުވާލު ހޭދަކުރީމޭ. فيقول الله له، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ވަޙީ ކުރައްވައި، كذبت، ތިބާ ތިހެދީ ދޮގެކޭ. وتقول له الملائكة، މަލާއިކަތުން ވިދާޅުވާނެތޭ، كذبت، ތިބާ ތިހެދީ ދޮގެއް. ويقول الله له، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާނެ، بل أردت أن يقال، بل أردت أن يقال، އަދި ކިޔެންހޭ ތިބާ ބޭނުންވީ ބުނެވޭށޭ، إن فلانا قارئ، ހަމަކަށަވަރުން މީ މޮޅު ޤާރީވެރިއެކޭ، ނުވަތަ ބޮޑު ޢިލްމުވެރިއެކޭ. އެއީ ތިބާ ބޭނުންވި ކަމަކީ ދުނިޔަވީ ޙަޔާތުގަ. ލޮބުވެތި އަޚުންނޭ، ކުރިން އަޅުގަނޑު ދެންނެވި މީހާގެ ވާހަކައެއް ހަނދުމަ ކުރައްވާ. އޭނަގެ އަޑުގެ ރީތިކަމާ، އޭނަގެ ކިޔެވުމުގެ ފުރިހަމަކަމާ، އޭނަގެ ޢިލްމުވެރިކަމާ މެދު މީސްތަކުން އާޝޯޚުވެފާވާ، އޭނަގެ ފަހަތުގަ ނަމާދު ކުރަމުން ދިޔަ މީހުން އޭނަގެ ކިޔެވުމަށް ރޮއެ، އޭނަގެ ކިޔެވުމުން އީމާންތެރިކަން އިތުރުވެގެންދާ މީސްތަކުންގެ ހިތުގަ އޭނަޔާ މެދު ޝައްކެއް ނެތް ފަދައިން މީސްތަކުން ކުރިމަތީގަ އޭނަގެ ޢިލްމުވެރިކަމާ ޤުރުއާނަށް ހުރި ހުނަރު ދައްކާފާވާ މީހާޔާ މެދުގަ ހަނދުމަ ކުރައްވާ. އެއަށްފަހުގަ މި ގެނެވުނު މީހާޔާ މެދުގަ ހަނދުމަ ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކު އޭނައަށް އެ ވަޙީ ކުރައްވަނީ، بل أردت أن يقال، އަދި ކިޔެންހޭ ތިބާ ބޭނުންވީ ތިބާޔަށް ބުނެވޭށޭ، إن فلانا قارئ، ހަމަކަށަވަރުން މިހިރަ ފެންނަ މީހާއަކީ ފިސާރި މޮޅު ޤާރީވެރިއެކޭ ނުވަތަ ޢިލްމުވެރިއެކޭ. فقد قيل ذاك، ތިބާޔަށް އެފަދައިން ބުނެވުނޭ. މީސްތަކުން ތިބާޔާ މެދުގަ އެގޮތަށް ދެކުނޭ. މީސްތަކުން ދުނިޔަވީ ޙަޔާތުގަ ތިބާޔާ މެދުގަ ބުނަމުންދިޔައީ ޤާރީވެރިއެކޭ، ޢިލްމުވެރިއެކޭ. ويؤتى بصاحب المال، މުދާވެރިޔާ ގެނެވޭނެތެ. فيقول الله له، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ވަޙީ ކުރައްވާނެތެ، ألم أوسع عليك حتى لم أدعك تحتاج إلى أحد، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް މުދާ ދެއްވާ ތަނަވަސްކަން މިންވަރު ނުކުރައްވަންތޯއޭ؟ އެއްވެސް މީހެއްގެ ކައިރީގަ ތިބާ ކަމަކު އެދެން ނުޖެހޭހާ ތަނަވަސްކަން ތިބާޔަށް ދެއްވީމެއް ނޫންތޯއޭ؟ قال بلى يا رب، އޭނަ ދަންނަވާނެ، އާދޭހޭ އިބަ އިލާހު މިއަޅާޔަށް ތަނަވަސްކަން ދެއްވިއޭ. قال فماذا عملت فيما آتيتك، ތިމަން އިލާހު ތިބާޔަށް ދެއްވި މުދަލުން ތިބާ ކުރީ ކީއް ހެއްޔޭ؟ قال، އޭނާ ދަންނަވޭ، كنت أصل الرحم وأتصدق، ތިމަން އާއިލީ ގުޅުން ދަމަހައްޓާ ރަޙިމު ގުޅުން މި މުދަލުން ދެމެހެއްޓީމޭ، އަދި މީސްތަކުންނަށް ހޭދަކޮށް ހެދީމޭ އިބަ އިލާހުގެ މަގުގަ. فيقول الله له، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ވަޙީ ކުރައްވައި، كذبت، ތިބާ ތިހެދީ ސީދާ ދޮގެކޭ. وتقول له الملائكة، މަލާއިކަތް ބޭކަލުން އޭނާޔަށް ވިދާޅުވާނެތެ، كذبت، ތިބާ ތިހެދީ ދޮގެކޭ. ويقول الله تعالى، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ވަޙީ ކުރައްވާނެތެ، بل أردت أن يقال، އަދި ކިއެއްހޭ ތިބާ ބޭނުންވީ ތިބާޔަށް ބުނެވޭށޭ، فلان جواد، ދީލަތި، އަތްމަތި، މީސްތަކުންނަށްޓަކާ ދޫ ހޭދަކުރުން ގިނަ މީހެކޭ ބުނުމަށް ތިބާ ބޭނުންވިޔޭ. فقد قيل لك، ތިބާޔަށް އެހެން ބުނެވުނޭ. ލޮބުވެތި އަޚުންނޭ، އެއްކަލަ ހޭދަކުރަމުން ދިޔަ މީހާގެ މަތިން ހަނދުމަ ކުރައްވާ. މީސްތަކުންގެ ނަޒަރުގަ ވަރަށް ދީލަތި މީހެއް، ހުރިހާ އެންމެންގެ ހާޖަތްތައް ފުއްދާދެމުން ދިޔަ. އޭނަގެ ކިބައިން ފެންނަމުން ދިޔައީ މިސްކިތްތައް ބިނާ ކުރުމާ މީސްތަކުންނަށްޓަކާ ދެމިހުރި ޞަދަޤާތްތައް ކުރަމުން ދިޔަތަން. އޭނާ ދުނިޔެ ދޫކޮށް ދިޔައިރުގަވެސް އެކަންކަން ކުރިޔަށް ހިނގަ ހިނގާ ހުރި. އެފަދަ ތަންތަނުން މީސްތަކުން މަންފާ ލިބިގަންނަމުން ދިޔަ. މީސްތަކުން ހީކުރަމުން ދިޔައީ އޭނާއީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ހޭދަކުރަމުން ދިޔަ މީހެއްކަމުގަ. އެކަމަކު ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގެނެވި އޭނަޔަށް އެ ވަޙީ ކުރައްވަނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، بل أردت أن يقال، އަދި ކިއެއްހޭ ތިބާ ބޭނުންވީ ތިބާޔަށް ބުނެވޭށޭ، فلان جواد، ވަރަށް ދީލަތި ފަޤީރުވެދާނެ ކަމަށް ބިރެއްވެސް ނެތި ހޭދަކުރަމުން ދިޔަ މީހެކޭ. فقد قيل لك، ތިބާޔަށް އެފަދައިން ބުނެވުނޭ. ويؤتى بالذي قتل في سبيل الله، ﷲ މަގުގަ ޤަތުލު ކުރެވުނު މީހާ، ނުވަތަ ޤަތުލުވެގެން ދިޔަ މީހާ ގެނެވޭ. فيقول الله له، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ވަޙީ ކުރެއްވި، في ماذا قتلت، ތިބާ ކޮން ކަމެއްގަހޭ ޤަތުލުވެގެން ދިޔައީ؟ فيقول أمرت بالجهاد في سبيلك، ތިމަންނަޔަށް އަމުރުވެވުނޭ އިބަ އިލާހުގެ މަގުގަ ޖިހާދު ކުރުމަށް. فقاتلت حتى قتلت، ތިމަން އިބަ އިލާހުގެ މަގުގަ ޖިހާދު ކުރަމުން ދިޔައިމޭ ތިމަން ޝަހީދުވަންދެން ނުވަތަ ޤަތުލުވަންދެން. فيقول الله تعالى له، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާނެތެ. كذبت، ތިބާ ތިހެދީ ދޮގެކޭ. وتقول له الملائكة كذبت، މަލާއިކަތް ބޭކަލުން ވިދާޅުވާނެތެ، ތިޔަ ހެދީ ދޮގެކޭ. ويقول الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާނެތެ، بل أردت أن يقال، އަދި ކިއެއްހޭ ތިބާ ބޭނުންވީ ބުނެވޭށޭ، فلان جريء، ވަރަށް ކެރޭ، ވަރަށް ކުޅަދާނަ، ވަރަށް ހިތްވަރުގަދަ މީހެކޭ. فقد قيل ذاك، އެފަދައިން ތިބާޔަށް ބުނެވުނޭ. ލޮބުވެތި އަޚުންނޭ، އެއްކަލަ ޖިހާދު ކުރި މީހާ މެދުގަ ވިސްނަވާ، ހަނގުރާމާގެ މައިދާންތަކަށް އަވަސްވެގެންފާވާ މީހާ މެދުގަ ވިސްނާލާ، މީސްތަކުން ދެކެމުން ދިޔައީ އޭނައީ ކުޅަދާނަ، ކެރޭ، ހިތްވަރުހެރި، އިޚްލާޞްތެރި މުޖާހިދެއް ގޮތުގަ. ޢަދުއްވުން އެމީހަކާ މެދުގަ ބިރުގަންނަމުން ދިޔަ. މުސްލިމުން އެމީހެއްގެ ކެރޭކަމާ މެދުގަ ހެކިވަމުން ދިޔަ. އެފަދަ ޙާލެއްގަ އޭނާ ދުނިޔެ ދޫކޮށްފާ ދިޔައީ، މީސްތަކުން އޭނާގެ ތެދުވެރިކަމަށްޓަކާ، އޭނާގެ ކެރޭކަމަށްޓަކާ، އޭނާގެ އިޚްލާޞްތެރިކަން އެބައިމީހުންނަށް ހީވި ހީވުމުގަ ބެލެވިގެން، މަގުތަކުގެ ނަންތަކާ، އިމާރާތްތަކުގެ ނަންތަކަށްވެސް އޭނާގެ ނަމުން ނަން ކިޔާ، އޭނަޔަށް ފަޚުރުވެރިކަން ދީފަވަނީ އައްޝަހީދު ކޮންމެސް މިވެނި މީހެއް، އެވެނި މީހެއް. ލޮބުވެތި އަޚުންނޭ، އެކަމަކު ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް އެންމެ ފުރަތަމަ ގެނެވޭ ތިން މީހުންގެ ތެރޭގަ އޭނާ ވެސް ގެނެވިފާ މިވަނީ، އޭނައަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، بل أردت أن يقال، އަދި ކިއެއްހޭ ތިބާ ބޭނުންވީ ތިބާޔަށް ބުނެވޭށޭ، فلان جريء، ފިސާރި ކެރޭ، ފިސާރި ހީވާގި، ފިސާރި ހިތްވަރު ހުރި މުޖާހިދެކޭ. فقد قيل ذلك، ތިބާޔަށް އެފަދައިން ބުނެވުނޭ. އެއަށްފަހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އެއަށްފަހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ، ވިދާޅުވަނީ، އެއަށްފަހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަން ކަލޭގެފާނުގެ މާ ކަޅުވާ މަސްމަތީ ފަލަމަސްގަނޑުމަތީގަ އެކަލޭގެފާނުގެ އަތްޕުޅުން ޖައްސަވާ ޙަދީޘް ކުރެއްވިއޭ، يا أبا هريرة، އޭ އަބޫ ހުރައިރާއޭ. أولئك الثلاثة، އެ ތިން މީހުން އެއީ، أول خلق الله تسعر بهم النار يوم القيامة. އެ ތިން މީހުން އެއީ ﷲ ގެ އަޅުތަކުންގެ ތެރެއިން އެންމެ ފުރަތަމަ އެބައިމީހުން ގައިގަ ނަރަކާގެ އަލިފާންގަނޑު ރޯވެގެން ދާނެ ތިން މީހުން. ލޮބުވެތި އަޚުންނޭ، ފިކުރު ކުރައްވާ. އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ކިހާ މަތިވެރި ތިން މީހުންތޯ؟ އެ ތިން މީހުންގެ ޚިދުމަތް އުއްމަތަށް ކިހާ ބޮޑުތޯ؟ އެ ތިން މީހުންގެ ކިބައިން މީސްތަކުންނަށް ކުރި މަންފާ ކިހާ ބޮޑުތޯ؟ އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ސިއްރާ ފާޅު މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު. އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ފޮރުވިފައިވާ އެއްޗެއް މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު. ކިތަންމެ ބޮޑެތި ބިޔަ، ކިތަންމެ ގިނަގުނަ ޢަމަލެއް ކުރި ކަމުގަ ވިޔަސް، އެ އިލާހުގެ ވަޖޫހުފުޅު ނޫން އެއްވެސް ކަމެއް އޮވެއްޖެއްޔާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ޚަލްޤުތަކުންގެ ކުރިމަތީގަ އެ އަޅަކު ފަޟީޙަތް ކުރައްވާނެ. އެއްވެސް ވަރަކަށް ދެއްކުންތެރިކަމެއް، އެއްވެސް ވަރަކަށް އޭނައަށް ރީތި ނަމެއް ލިބުމުގެ ގަސްތުގަ މިފަދަ ޢަމަލެއް ކުރާ މީހާ، ބުދަށް އަޅުކަން ކުރި މީހަޔާ، އަލިފާނަށް އަޅުކަން ކުރި މީހަޔާ، މުޝްރިކުންނާ، އިސްލާމީ އުއްމަތާ، ރަސޫލު ބޭކަލުންނާ ހަނގުރާމަ ކުރި މީހުންނާ، ﷲ އަށް ފުރައްސާރަ ކުރި މީހުންނާ، ނަބީ ބޭކަލުން ޤަތުލު ކުރި މީހުންނަށްވުރެ ކުރީގަ އެބައިމީހުން ނަރަކާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންދަވާ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންނީ ދާދި ކުދިކުދި މަދުމަދު ޢަމަލުތަކެއް ކުރެވޭ ބައެއް. އަޅުގަނޑުމެންގެ ކިބާގަ މިފަދަ ދެއްކުންތެރިކަމެއް ނުވަތަ އަޅުގަނޑުމެން ކިބާގަ މިފަދަ އިއްވުމެއް ހުރިކަމަށްވާނަމަ، އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބައިތޯ؟ ލޮބުވެތި އަޚުންނޭ، މި ޚަބަރަކީ އަޅުގަނޑުމެން އެ ޚަބަރަކާ މެދުގަ ރެޔާ ދުވާލު ތާއަބަދު ވިސްނާ ފިކުރު ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކުގަ މިކަމަށް ފަރުވާތެރިވާން ވާނެ. ނިކަން ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މި ވާހަކަ ބަޔާން ކުރެވުމަށްޓަކާ ހަތަރު ފަހަރަށް އެކަލޭގެފާނު ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެންނެވި. މި ޝުފައިޢު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގަ ސުވާލު ކުރެއްވި ތާބިޢީ. އެއާ ބެހޭ ގޮތުން ރިވާވެގެން އައިސްފަވޭ، އެކަލޭގެފާނު މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު، މުޢާވިޔާ ބުނު އަބޫ ސުފްޔާން ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ވަދެވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ޚިލާފަތުގަ ވަދެވަޑައިގެން މި ޙަދީޘްގެ ޚަބަރު ކުރެއްވި. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އިވިވަޑައިގެންނެވި މި ޙަދީޘްގެ ޚަބަރު. އެހިނދުގަ މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، فقد فعل بهؤلاء هذا. އެ ތިން މީހުންނާ މެދުގަ އެފަދައިން ކަންތައް ކުރެވިގެން ދިޔަ ކަމަށްވާނަމަ، فكيف بمن بقي من الناس؟ ދެން އެހެން މީހުންނާ މެދުގަ ކޮންފަދަޔަކުން ވާނެ ހެއްޔޭ؟ މީސްތަކުންނަށް ޤަބޫލު ނުކުރެވޭ ވަރަށް އެމީހެއްގެ ޤުރުއާނަށް ހުރި އަހުލުވެރިކަން، އެމީހެއްގެ ޢިލްމުވެރިކަން، އެމީހެއްގެ ދީލަތިކަން، އެމީހެއްގެ ޖިހާދުގެ މައިދާނުގަ ކުޅަދާނަކަން ދައްކާފައިވާ ތިން މީހުންނާ މެދުގަ ކަން ހިނގާ ދިޔަ ގޮތަކީ ތީކަމަށްވާނަމަ، އެހެން މީހުންގެ ޙާލަކީ ކޮބާ ހެއްޔޭ؟ ثم بكى معاوية بكاء شديدا حتى ظننا أنه هالك. ދެން މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ވަރަށް ވަރުގަދަޔަށް ކީރިތި ކުރައްވަމުން ގެންދެވިއޭ. އެކަލޭގެފާނު ކީރިތި ކުރެއްވުމުގެ ވަރުގަދަކަމުން ނުވަތަ ބޮޑުކަމުން ނުވަތަ އެކަލޭގެފާނަށް ކޮށްފައިވާ އަސަރުގެ ބޮޑުކަމުން އެކަލޭގެފާނު ދުނިޔެ ދޫކޮށްދަނީ ކަމުގަ ތިމަން ބޭކަލުންނަށް ހީކުރެވިގެން ދިޔަ. وقلنا، ތިމަންމެން ދެންނެވީމޭ، قد جاءنا هذا الرجل بشر، މި މީހާ މިއީ ނުބައި ޚަބަރަކާއިގެންތާއޭ. ثم أفاق معاوية، މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު އެ ޙާލުކޮޅުގަ އޮވެ ހޭފުޅު ވެސް ނެތިގެން ދިޔައީ. އެއަށްފަހު އެކަލޭގެފާނުގެ ހޭފުޅު އެރުމާއެކުގަ، ومسح عن وجهه، އެކަލޭގެފާނުގެ މޫނުފުޅުގަ އަތްޕުޅުން ފިރުވަމުން ވިދާޅުވިއޭ، صدق الله ورسوله، ﷲ އާ އިލާހުގެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުބަސް ވަޙީ ކުރައްވާ، ޙަދީޘް ކުރައްވާފި. އެއަށްފަހު ކިޔަވާ ވިދާޅުވި، من كان يريد الحياة الدنيا وزينتها نوف إليهم أعمالهم فيها وهم فيها لا يبخسون. ދުނިޔަވީ ޙަޔާތުގެ ޒީނަތްތެރިކަމާ، އެތަނުގެ އެންމެހާ ނިޢުމަތަކާ، އެތަނުގެ އެދުންވެރިކަން މީހަކު ބޭނުންވެއްޖެ ކަމަށްވާނަމަ، ތިމަން އިލާހު އެ ދުނިޔަވީ ޙަޔާތުގަ އޭނާޔަށް އެންމެ އެތިކޮޅެއްވެސް މަދުނުކުރައްވާ ދެއްވަވާ ހުށީމެ. އެންމެ ޛައްރެއްގެ މިންވަރުވެސް އޭނަޔަށް މަދުނުކުރައްވާނަމޭ ދުނިޔަވީ ޙަޔާތަށް އެދިއްޖެ ކަމަށްވާނަމަ. ލޮބުވެތި އަޚުންނޭ، ލިބިފާވާ ހުނަރެއް، ލިބިފާވާ ޢިލްމެއް، ލިބިފާވާ ކުޅަދާނަކަމެއް، ލިބިފާވާ މޮޅެއް އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތް ޖަމާކުރުމަށްޓަކާ ބޭނުންކުރަން އެދިއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވަޙީ ކުރައްވަނީ އެމީހަކަށް ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޛައްރެއްގެ މިންވަރުވެސް މަދުނުކުރައްވާ އޭނަޔަށް ދުނިޔެ ދެއްވަވާ ހުށީމެ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، މުޢާވިޔާ ރަޟިޔަﷲ ޢަންހު ކިޔަވާ ވިދާޅުވަނީ، أولئك الذين ليس لهم في الآخرة إلا النار. އެބައިމީހުންނަކީ އެހެނެއްކަމަކު ޤިޔާމަތްދުވަހު ނަރަކަ ނޫން އެހެން ތަނެއް ނުވާނޭ މީހުންނޭ. وحبط ما صنعوا فيها وباطل ما كانوا يعملون. وحبط ما بما صنعوا فيها، އެ ދުނިޔޭގަ އެބައިމީހުން އެ ލިބުނު ޢިލްމަކުން، އެ ލިބުނު ކުޅަދާނަކަމަކުން، އެ ލިބުނު މަޝްހޫރުކަމަކުން ކުރިހާ ޢަމަލެއް ﷲ ބާޠިލު ކުރައްވާ، އެބައިމީހުން ދުނިޔޭގަ ކުޅަ ހުރިހާ ކަމެއް ނެތި ކުރައްވާ، ގެއްލެނި ކުރައްވާނެތެ. އެބައިމީހުންނަށް ވަނީ ނަރަކައިގެ ވޭންދެނިވި ޢަޛާބެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ހެޔޮ ޢަމަލުތަކުގަ އަޅުގަނޑުމެން އިޚްލާޞްތެރި، ތެދުވެރި، ޚާލިޞް ނިޔަތެއްގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަދާގެން ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެންގެ ޢަމަލުތަކަކީ އިލާހު ޤަބޫލު ކުރައްވާ ފަދަ ޢަމަލުތަކެއް ކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބާޠިލުވެ ގެއްލެނިވެ ނަރަކައިގެ އަހުލުވެރިން ކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުދިޔުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.